సో ఆయన ఒక 2 నిమిషాలు ఆయన ఇప్పుడు మనతో మాట్లాడబోతున్నాడు. నౌ ఐ రిక్వెస్ట్ పాస్టర్ సైమన్ ప్లీజ్ కమ్ అండ్ షేర్ వాట్ ద గాడ్ హస్ గివెన్ ద థాట్స్ ఇన్స్పిరేషన్ ఇన్ యువర్ హార్ట్. వి వెల్కమ్ యూ బ్రదర్. చప్పలు కొట్టి మనము స్వాగతం తెలియజేద్దాం. मैनू कुछ आत्मा द्वारा प्रेरणा हुई है. ప్రైజ్ లార్డ్. బ్రదర్ పంజాబీలో చెప్తాడు, హిందీలో బ్రదర్ రాబిన్ గారు చెప్తారు. हिंदी में बोलेगा तो और ये पंजाबी और ये पंजाबी में बोल सकते हैं ना. हाँ कोई. मैं प्रभु का बहुत धन्यवाद करता हूँ నేను దేవునికి ఎంతో కృతజ్ఞతాస్తుతులు చెల్లిస్తున్నాను इतने अच्छे मैसेज के लिए. ఇంత గొప్ప వర్తమానం కొరకు. मैं विश्वास करता हूँ कि रियली आज पवित्र आत्मा यहाँ पर था. నేను విశ్వసిస్తున్నాను నిజంగా పరిశుద్ధాత్మ ఇక్కడ కుమ్మరించబడి మన మధ్యలో సంచరించిందని. मुझे किसी के बारे में पता नहीं किनसे बात की है पवित्र आत्मा ने. నేను ఎవరి కోసమో నాకు తెలియదు కానీ ఎవరితో దేవుని యొక్క ఆత్మ మాట్లాడిందో నాకు తెలియదు కానీ लेकिन मैं यहाँ पुलपट पे खड़ा होके, क्योंकि ये पुलपट प्रभु का है, ఇక్కడ నేను బలిపీఠం దగ్గర నిలబడి నేను చెప్తున్నాను ఇది దేవునిది. ఇది मेरे साथ प्रभु के पवित्र आत्मा ने बात करी है. నాతో దేవుని యొక్క ఆత్మ మాట్లాడి ఉన్నది. मैं कुछ भी अपनी बात नहीं बोलना चाह रहा. నా సొంత మాట ఏది కూడా చెప్పదలుచుకోలేదు. जब भाई यहाँ पे वचन दे रहे थे సహోదరుడు ఇక్కడ వాక్యం చెప్పుచున్నప్పుడు तो मुझे पवित्र आत्मा कुछ पकड़ में ला रहा था. నాకు దేవుని యొక్క ఆత్మ ఏదో పట్టుకున్నట్టు అనిపించింది. और मैं तो अपने परिवार से बोलना चाह रहा हूँ నేను నా కుటుంబంతో చెప్పాలనుకుంటున్నాను ఇది कि यहाँ पे उछलना कूदना कोई बुरी बात नहीं है. ఇక్కడ గెంతులేయటము ఎగరటం అనేది తప్పుటి విషయం కాదు. जिसको पवित्र आत्मा पकड़ता वो ऐसे करता है. ఎవరికైతే పరిశుద్ధాత్మ తాకుతుందో పట్టుకుంటుందో వాళ్ళు అలాగే చేస్తారు.